స్నోరింగ్ వస్తున్న వాళ్ళు కొన్ని పనులు చేస్తానండి హ్యాపీగా నిద్రపోవచ్చు. ఏంటంటే మన బాడీలో నైట్రిక్ ఆక్సైడ్ అనేది ఒకటి ప్రొడ్యూస్ చేస్తుంది. అది ఆ నైట్రిక్ ఆక్సైడ్ ఏంటి మన బ్లడ్ వెజల్స్ని పెద్దది చేస్తుంది అనమాట. ఈ స్లీప్ యాప్నియా కండిషనర్స్లోని బ్లడ్ వెజల్స్ చిన్నగా అయిపోతాయి, ఆక్సిజన్ సరిగా వెళ్ళదు. ఈ నైట్రిక్ ఆక్సైడ్ని ఎలా పెంచాలి? హమ్ చేయండి. హమ్ అని ఇలా ఈ సౌండ్ చేయండి. ఈ హమ్మింగ్ చేస్తుంటే కొంచెం లెవెల్స్ పెరుగుతున్నాయి, ఎస్పెషలీ 120 హర్ట్జ్. అదే వాల్యూలో హమ్ చేయాలని కాదు, ఆ హమ్మింగ్ 120 హర్ట్జ్లో ఉంటే ఇంకా బెస్ట్ అని చెప్తున్నారు. సో ప్రొడక్షన్ కాస్త ఉంటుంది మన బాడీలో. ఎలా చేయాలి? హమ్ చేస్తున్నప్పుడు అని ఒక్క 5 సెకండ్స్ పాజ్ ఇవ్వండి, మళ్ళీ హమ్ చేయండి. ఇలా చేస్తున్నప్పుడు మీ నైట్రిక్ ఆక్సైడ్ అనేది మీ బాడీలో ఉంటుంది. ఇది స్నోరింగ్కి యూజ్ అవుతుంది.